냉장고 밥 용기 아직도 아무거나 쓰세요? 저희 집은 전자레인지 전용 도자기 밥그릇으로 바꿨는데 열 보존도 오래 유지되고 유리나 플라스틱처럼 냄새나 색배임 걱정도 없어서 훨씬 위생적이에요. 오늘은 날 잡고 햇반 공장 차려봤거든요. 막 지은 밥 바로 소분해 스티물로 공기 쏙 빼서 밀폐 후 냉동 보관하면 끝. 먹을 땐 그릇채로 전자레인지 3분이면 갓 지은 밥처럼 따끈하게 먹을 수 있어요. 디자인도 깔끔하니 이뻐서 다른 그릇에 옮겨 담을 필요 없이 이대로 밥그릇으로 사용하면 되니까 너무 편한 거 있죠? 남은 반찬은 완전 밀폐로 뚜껑 덮어서 보관하면 되고 식세기까지 사용 가능하니까 세척도 너무 쉬워요. 설마